เอาหื้อมันแล้วใจ๋แหมกำเขาเนาะครับ นี่กู้เตื้อเยียะลาบดิบแขกั๋น เอาไปคั่วติ๊กๆ นี่นะ นี่ วันนี้หันแดงๆ ตะกี้ บ่าเมี้ยดำติ๊ก ปันขุยมดง่ามเนาะ มาเอาใจ๋สายฮักสุขภาพสักหน้อยครับเนาะ วันนี้ มา ลาบคั่วกับลาบคั่วเนาะ ก่อนอื่นเลยนะ เฮาจะไปต้มเคียงในคั่วในแหมกำก่อน แล้วก็ระหว่างตี้เฮารอเคียงในคั่วในตี้เฮาต้มนะ ก็มาซอยผักซอยไม้ถ้ามัน ผักไม้ตี้จะใส่นั้นแต๊ก็จะมีผักป้อม ต้นหอม ผักไผ่ หอมด่วน อย่างหมู่เนี้ยนะเนาะ ผักพื้นๆ เนี่ย ผักใส่ลาบเนี่ย แล้วก็กั๋นว่าซอยผักเสร็จเรียบร้อยกำนี้ก็จะไปซอยเคียงในคั่วในตี้เฮาต้มละไว้เนี่ย หลังจากนั้นกั๋นว่าซอยเคียงในคั่วในเสร็จเรียบร้อยกำนี้ก็จะไปโซะไปสูนลาบกั๋นนี่หว่า แล้วก็วันนี้เฮาจะบ่ลาบเขาเนาะ เฮาจะใจ๊หมูสับหมูบดเลย ก๋านโซะสูนลาบเฮาก็จะใส่น้ำต้มเคียงในสักหน้อย แล้วก็จะใส่เลือดหมูสด ต๋ามด้วยเกลือ ชูรส แล้วก็พริกลาบเนาะ พริกลาบนี่ใจ๊ของแท้ มันก็ต้องใจ๊ของผมเองกั๋นเนาะ ใส่ไปสักสองจ๊อนเนาะ พริกลาบโอเป้เนี่ยนะ กำนั้นก็โซะสูนลาบหื้อมันเข้ากั๋นดีๆ ก็จะฮ้องว่าลาบได้ก็มันก็จะฮ้องเต็มปากบ่ได้เนาะ เอาเป๋นว่าเฮาฮ้องลาบคั่วสูตรเร่งด่วนดีกว่าเนาะ หลังจากนั้นเฮาก็จะเอาลาบสีแดงๆ ตะกี้ไปคั่วครับเนาะ ได้ยินบ่ผิดแน่นอนครับ เอาไปคั่ว ดำติ๊ก แต่ก็ถือว่าเป๋นลาบคั่วสูตรเร่งด่วนอยู่นะ ขอแค่เฮามีหมูสับหมูบด แล้วก็เคียงในคั่วในเนาะ แล้วก็ของตี้ขาดบ่ได้เลยในก๋านเยียะลาบก็คือพริกลาบเนาะ มักพริกลาบค่ายไหน จัดพริกลาบค่ายนั้น มักของผมนี่ตั๊กแชทตั๊กข้อความเพจมาได้เลย และนี่แหละคือลาบคั่วสูตรเร่งด่วน ลาบคั่วในอุดมคติ หน้าต๋ามันต้องจะนี่ครับเนาะ แล้วก็ผักกับนี่นะ ยอดมะกอกกับเพี้ยฟานนี่ นี่ห้ามขาดเด็ดขาด ก็ถ้าบ่มีก็กับมะแตงผักกาดขาวปี๋หื้อก็ลำอยู่เนาะ แต่ว่าถ้ามีอันนี้มันตึงลำหมดอะนี่นะ หันใสๆ จะนี่นะ กิ๋นก่อนกิ๋นข้าวนี่ ปะๆ กิ๋นข้าวลำปะลอดง่อน มา สักบกสะเลตุ้ยๆ ครับผม ตะ มันต้องจะนี่กาเนาะ กิ๋นลาบติ๊งเตี้ย มันต้องมีบกสะเล